ބޭނުމީ ހަކަތަ. އަހަރެން ބޭނުމީ މީރު ރަހަ. ހަކަތަ ލިބިދޭ އަގުހެޔޮ މީރު ކިރެއް. ގޯލްޑެން ބާގާ، އެންމެނަށްވެސް ކަމުދާ މީރު ކިރެއް. ނޫނު ވެލިދޫގަ ކަރަންޓު ނެތިގެން ރައްޔިތުން ނިކުމެ އިންޖީނުގެ ކައިރީގަ އިހުތިޖާޖު ކުރަމުންދާކަމަށް ވެލިދޫ ކައުންސިލުން ބުނެފި. ރާއްޖެ ޓީވީއަށް މައުލޫމާތު ދެއްވަމުން ވެލިދޫ ކައުންސިލްގެ މެމްބަރު އިބްރާހިމް އަލީ ވިދާޅުވީ، މިއަދު މެންދުރު ފަހު 2:15ން ފެށިގެން 6:15އާ ހަމަޔަށް މުޅި ރަށުން ކަރަންޓު ކެނޑިފާވާކަމަށް. އަދި 6:15ގަ ރަށުގެ ބައެއް ސަރަހައްދުތަކަށް ކަރަންޓު ލިބުނު ކަމަށާ، 7:30 ހާއިރު އަނެއްކާ މުޅި ރަށުން ކަރަންޓު ކެނޑި، ރައްޔިތުން މިވަގުތުވެސް ތިބީ އަނދިރީގަ ކަމަށް. މާލޭ ހުކުރު މިސްކިތުގެ ކަބަޑެއްގެ ތެރޭގަ ބުޅާތަކެއް ހާލި ހަދާގެން ދިރިއުޅެމުންދާކަން މާލޭ ސިޓީ ކައުންސިލަށް އެނގިފަ ނުވާކަމަށް މާލޭ ސިޓީ ކައުންސިލުން ބުނެފި. ރާއްޖެ ޓީވީއަށް މައުލޫމާތު ދެއްވަމުން މާލޭ ސިޓީ ކައުންސިލްގެ ޑިރެކްޓަރ ޖެނެރަލް އަބްދުލް ހަމީދު އަލީ ވިދާޅުވީ، މިސްކިތްތައް ބެލެހެއްޓުން ވަނީ ކޮންޓްރެކްޓް އުސޫލުން ކުންފުނިތަކާ ހަވާލުކޮށްފަ ކަމަށާ، އެގޮތުން ހުކުރު މިސްކިތް ބެލެހެއްޓުމަށް ހަވާލުކޮށްފަ ވަނީ ކޭއެސްއޭ ނަމަކަށް ކިޔާ ކުންފުންޏަކާ ކަމަށް. ފަލަސްތީނުގަ ހިނގަމުންދާ ލޭ އޮހޮރުވުމަށް ނިމުމެއް ނައިސް ކުރިއަށް ދިޔުމަކީ ހިތްތަކަށް ކެތްކުރެވޭނެ ކަމެއް ނޫން ކަމަށް ފޮރިން މިނިސްޓަރ ދުންޔާ މައުމޫން ވިދާޅުވެއްޖެ. ފަލަސްތީނަށް ދެމުންދާ އުދުވާނަށް ހަފްތާއަކަށްވުރެ ގިނަ ދުވަސްވެފާ ވަނިކޮށް، ދުންޔާ މައުމޫން ވިދާޅުވީ، މި ލޭއޮހޮރުވުންތަކަށް ވަގުތުން ހައްލު ހޯދުމަކީ ބައިނަލްއަގްވާމީ މުޖްތަމައުގެ ވަރަށް މުހިއްމު މަސްއޫލިއްޔަތެއް ކަމަށް. އިޒްރޭލުން ފަލަސްތީނުގެ ޣައްޒާގަ ހިނގަމުންދާ އުދުވާން ހަފްތާއެއް ނިމި، ދެވަނަ ހަފްތާއަކަށް ދިގުދެމިގެން ދާއިރު، އުދުވާންގަ ޝަހީދުވި މީހުންގެ އަދަދު 205ކަށް އަރައިފި. ޣައްޒާގެ ހަމާސް ސަރުކާރުގެ ސިއްހަތާ ބެހޭ ވުޒާރާއިން ބުނާ ގޮތުގަ، މިއަދު އިރުއޮއްސުމާ ހަމަޔަށް 205 މީހަކު ޝަހީދުވެފާވާއިރު، އޭގެ ތެރޭގަ 39 ކުޑަކުދިން ހިމެނޭ. އަދި 24 އަންހެނަކުވެސް ހިމެނޭ ކަމަށް އޮފިޝަލުން ވިދާޅުވި.